ఇంగ్రేజు అమ్మోళ్ళప్పుడు ఏ ఆందోళన దగ్గర సమీలు ఉన్నారు. అక్కడ నరీ శక్తి దగ్గర నుండి కొరాపార్బొత్తి గస్బా, అప్పుడు గస్బా ఈ ఆంధ్ర ఒడిశా మొత్తం అంతా ఒకటే ఉండేది. పొడోసి ఊరు లగిరే మన పంచాయతీ నుండి ఇప్పుడు ఆంధ్ర అంతేనా గస్బా ఏం దూరం లేదు. వైజాగ్పట్నం జిల్లా అప్పుడు అయితే కొరాపార్బొత్తి ఆ టైంన ఏడు చేసిండి. ఇది ఈ నరి సంఘటన దగ్గర అమ్మగారన్న అయినుండి ఈరోజు అది 1900 ఎన్ని మొస్యానప్పుడు సోమిదేవుడు అవాన్ దగ్గర సోమిదేవుడు సభతోటి 2 లక్షల మందికి అది ఏకత్రిత చేసిండి. ఇది ఇంగ్రేజులో ఎక్కుసాము. అక్కడ నుండి దాన్ని ఇద్దాం జాగా ఎక్కడ ఉండేది గుల్గుడ్డే మన పాన్స్పేట దగ్గర గుల్గుడ్డే దగ్గర ఏకజూట్ అయిన 2 లక్షలు ప్రజ ఇంగ్రేజులతోటి సమనాసమని వేయడం కోసము. అప్పుడు ఏటి దాది బయోబితో చేసింది దానికి లేదు. మా దగ్గర వస్త్రం ఉన్నది, మా దగ్గర ఏటి వస్త్రం ఉన్నది ఎదురుబడియాలు ఈ ప్రజాకంతా ఏటి సాసమిచ్చిది మనకు ఎదురుబడియాలు మనిషి ఒకటి పట్టావాలి. ఈరోజు మనకు అక్కడ ఇంగ్రేజోళ్ళు ఏదమ్మన మీటింగ్ ఉన్నది అనేసి వీళ్ళకందరికి ఆహ్వానించి గస్బా నుండి 2 లక్షల మందికి గుల్గుడ్డే జాగాకి దించింది. ఇది దించినప్పటికి దాని కొడుకు మా కొడుకు ప్రెగ్నెంట్ లేదు కర్పూర్ ఎలటి వస్తానా అప్పుడు ఇదే ముఖి వెళ్ళేది గుల్గుడ్డే దగ్గర. దాన్ని స్వామి కూడా ఆ జాగానే మా తోటకు స్వామి స్త్రీ అయ్యి పెండ్లామగుడ్లు అయ్యి ఇదేం దగ్గర వెళ్ళినారు. వెళ్ళినప్పటికి దాన్ని స్వామి ఆ జాగా దగ్గర ప్రాణత్యాగం చేసినాడు. వీళ్ళకి ఎంత అలా చూసినారు మనుషులు. ఆ ఇంగ్రేజు సైన్యం ఇంగ్రేజు ఈ పోలీసులు చూసి వీళ్ళకి భయం పడిపోయినారు. వీళ్ళప్పటికి దెబ్బలాట మీద నుండి ఇది దెబ్బలాడడం అప్పుడు అందరు బడియాలు ఎత్తేటి తుపాయిగులు అవుతాయి. వాళ్ళు భయం పడిపోయినారు. కానీ వీళ్ళు 2 మందికి 2 లక్షల మందికి చూసి బడియాల దుడ్లకు చూసి భయ పడిపోయి యుద్ధం చేయడానికి పొచ్చగుంచాయిలు వేసేస్తున్నారు. దాని తర్వాత మళ్ళీ వాళ్ళ కమాండర్ ఆర్డర్ అయిపోయి రాగా అప్పుడు వీళ్ళకంతా ఫైరింగ్ చేస్తే ఆ జాగా దగ్గర కొరాపార్బొత్తి మొగుడు స్వామి దేవత్యాగం చేసినాడు ఈ గుల్గుడ్డకి. అక్కడ నుండి ఆ యుద్ధం నుండి వెళ్ళిపోయింది బొరాకి వెళ్ళిపోయి 5 సమాసులు డాంగిపోయి ఉండేది. అక్కడ దాన్ని గొరబోస్తున్న కుమారుడు జన్మించినాడు. దాడికి పేరు శ్రీకృష్ణ అని పేరు ఇచ్చేది, పేరు పెట్టేది, పేరు ఉంచి అప్పుడు అక్కడికి కసి వెళ్ళిపోయింది మన చింతాపల్లి కసి. చింతాపల్లి నుండి అడ్డాతీగేలు దగ్గర జైపూర్ పైకి సైన్యం వీళ్ళకందరికి రప్పించి అక్కడ ఒక కాల్పులాట ఇది అక్కడ కూడా ఒక ఇదేమైంది. అక్కడ దాని పైనము బలిదానం ఇచ్చేసిద్ది. ఇంతవరకు ఫైటింగ్ చేసి వచ్చింది ఈ జాతి. అప్పుడు కూడా ఈ అమ్మగారు పలాకుండడం లేదు. అప్పుడు కూడా మన జాతీయులు ఈ దేశం కోసం బలిదానం ఇచ్చిన్నారు. ఈ దేశం కోసం నరీ శక్తి కూడా ఆ టైంన ఈ బందుకోలటి బడియా పట్టడముకి అగోబోరో ముందుకున్నారు. ఈ రకం ఫైటింగ్ చేసుకొని వచ్చినప్పటికి ఆ రకం కథ ఉండి ఆ రకము బిరో పురుషులు ఉండి ఆ రకము ఈ స్త్రీ అమ్మగారు దెబ్బి అమ్మగారు ఉండి ఈ జాతికి ఈరోజు ఒక పేరు పెంపు లేదు. ఆంధ్రాయన్ ఒడిశాలే అని ఆంధ్ర లగాయత్తు విశాఖపట్నం లగాయత్తుకి అల్లూరి సీతారామ సంఘటన దగ్గర ఆడ నేతృత్వంన మొత్తము దొర్లు ఎందారు ఆడ నిర్దేశన తిరుగుతున్నారు. సూకూరు కంటాయ భద్రాపోతం దొర కసపట్టి ఇలాగ ఒడిశాకి నోంతపూర్ కసపట్టి వచ్చి జైపూర్ ఇలాకాకి వచ్చి లక్ష్మణ్ నాయక్ కూడా అల్లూరి సీతారామరాజు శిష్యు ఆడ శిష్యుతోన ఆడ నేతృత్వంన ఈ ఏరియా మొత్తము సంఘటన అయి మధ్య సభలు మీటింగ్లు అవి ఎక్కడెక్కడ ఫైటింగ్లు కూడా జరిగి వచ్చి విధానం అంత కథ బోలేడు ఉన్నది. ఈ కథకి మనము మర్చిపోతున్నాము. ఆ కథ ఆ మోహన్ బాబులకి వాళ్ళకి ఒక్కొక్క సెంటర్ జాగాన కొరాపార్బొత్తే అని
ఈ కొత్తాన దొరాయాని వీళ్ళకి మనమందరు ఇప్పుడు ఇలాగా సంఘటన లేకుండానా వాళ్ళు ఎవాడో అన్నట్టు ఉండిపోతే వాళ్ళకి ఇప్పుడు ఎవాడు ఈ సభా దగ్గర వాళ్ళకి జయ కొడతారు. వాళ్ళకి సభా దగ్గర జయ కొట్టడంతో ఒక ధూపం ఇచ్చిన అలాగని అవుతున్నది. వాళ్ళు ఇంతే కోసము ప్రాణం ఇచ్చిన్నారు మన జాతి కులం కోసము. వాళ్ళు మల్లన్న దొర ఉన్నారు వీళ్ళంతా వాళ్ళ లిస్టు దగ్గర. అయితే ఇంత దుఃఖం మనకి పోదు. వాళ్ళకొక సంఘటన ఉండేదంతేనే వాళ్ళకి ఈరోజు జై కొట్టినదేనే వాళ్ళకి ఒక సంపాదనము. వాళ్ళకి జై కొట్టినదే మా మనుషుల దగ్గర వాళ్ళకి ఒక కళ ఏది స్వప్నం ఉండేది అది సకార అవుతుంది. కానీ సొంగ ఇరిగిపోతుంది. మనం ఎగ్జూట్ ఉండాము వీళ్ళకందరికి వాడు మొన్న పొకాయబార చేస్తాడు. ఇలాగా మొన్న పొకాయబార సొంగ లేకపోతే మరి పొదాలకు జై కొట్టడం కన్నా లేదు కదా. అయితే వాడకు వాళ్ళు జీవని చిన్నరిపోదు. సొంగ మనం అవి ఉంటే కదా వాళ్ళకి జై కొడతాము. పేనమి చిన్నారు వాళ్ళకి అప్పుడు కావాలండేది ఏంటి, వాళ్ళకప్పుడు ఏంటి కావాలండేది, వాళ్ళకేటి భూమి కావాలండిద్దా, ఇల్లు కావాలండిద్దా, జొల్లు కావాలండిద్దా, కొర పారబొట్టిలటే అమ్మ ఇప్పుడు ఎంత గంతాలు పంచాలయ్యి ఏకం కొండ పర్వతాలకి డాంగి ఆ గుంప దగ్గర కాడ బొరాకాస్ ఉండి అది సికాపారుకి వెళ్ళి ఇదేం దగ్గర చచ్చిపోయేదంతే. దానికేటి ఇల్లు కావాలండిద్దా, దానికేటి సంతానం కావాలండిదా, అది దానికి కావాలండేది. మా ప్రజ మా దేశం మాకు కావాలనేసి దానికి కావాలండేది. అయితే సొంగ అయిపోద్దు బతికిస్తున్నామంటే వాళ్ళకి ప్రతి సంవత్సరం ప్రతిష్ట దివస్ రోజు లేకపోతే ఏమైనా సభ ఒకటి నడిచిన రోజు వాళ్ళ గురించి మనం ఆలోచిస్తాం కదా. వాళ్ళ కోసం మొనెపొకాయబారం చేస్తాము అంతే. వాళ్ళకి మొనెపొకాయబారితే వాళ్ళకి ధూపగంధాలు ఈ రకము అవి మన స్వరాజ్యం తెచ్చినారు. ఇప్పుడు మనం ఏ పరిస్థితిని ఉన్నాము దానికోసమే ఈ సభలు అవుతున్నాయి, దానికోసం ఈ మీటింగ్లు అవుతున్నాయి, దానికోసం ఈ ర్యాలీలు అవుతున్నాయి. ఇక్కడ నాకు ఫస్ట్ ఛాన్స్ ఉన్న చెప్పడం ఉండేది ఇది ఒక ముఖ అదొక ముఖ ఎక్కువ అయిపోతుంది. ఇంతటితోటి నేను ఈ పూర్వస్తులే పని చేసినారు ఆ పని ఇది నేను కొద్దిగా చెప్పినాను. ఇక్కడ ఈ సభాడగిరి ఈరోజు మనకు జోగి అన్న బ్లాక్ సభాపతి దుర్లా సంఘం సభాపతి అతను ఒక ఉద్దేశం ఈ ప్రతిష్ట దివస్ ఉద్దేశం కొద్దిగా చెప్తాడు దుర్లా భాషతోటే మరి చెప్పడమే నెక్స్ట్.